ជាបាទសូមអញ្ញាតបង្កើយគ្រប់ជំរាបសួរលោកលោកស្រីនិងកញ្ញាប្រិមត្តក៏ដូចជាពុកម៉ែបងប្អូនលោកយើងតាពូមីងអំនឹងក្មួយៗទាំងអស់ជាទីគោរពប្របានបាទស្វាគមន៍ដល់ប្រិមត្តដែលនិយមតាមដានស្ដាប់ព័ត៌មានតាមបណ្ដាញសង្គមបាទជាពិសេសគឺពុកម៉ែបងប្អូនលោកយើងតាដែលចូលមកកាន់ឆានែលបងប្អូនយូរដើម្បីតាមដានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលរូបខ្ញុំបាទតែងតែលើកយកមកជំរាបជូនឲ្យប្រិមត្តជាពលរដ្ឋពាក់ព័
ដែល និយាយ អំពី រថយន្ត 2 គ្រឿង បាន បុក គ្នា យ៉ាង ពេញ ទំហឹង បាទ ធ្វើ ឲ្យ អ្នក បើក បរ ហ្នឹង បាត់ បង់ ជីវិត នៅ ក្នុង រថយន្ត តែ ម្ដង ហើយ ម្នាក់ ទៀត គឺ រង របួស ធ្ងន់ បាទ អញ្ចឹង ដើម្បី ជ្រាប នៅ ព័ត៌មាន បាន ច្បាស់ ថា រឿង នេះ កើត ឡើង នៅ កន្លែង ណា ហើយ នៅ តាម ដង ផ្លូវ ណា ក៏ សូម ប្រិមត្ត តាម បាន ស្ដាប់ ខ្ញុំ បាទ ជម្រាប ជូន នៅ ព័ត៌មាន នេះ ទាំង ស្រុង ដូច ត ទៅ ប្រិមត្តទីមេត្រីមានករណីគ្រោះថ្នាក់ចរាចរណ៍ដល់រន្ធត់មួយបានកើតឡើងរវាងរថយន្តដឹកទំនិញបាទគឺរថយន្តដឹកទំនិញដូចគ្នាគឺមួយគ្រឿងក៏ដឹកទំនិញមួយគ្រឿងទៀតបាទក៏ដឹកទំនិញដែរហើយបានអ្នកបើកបញ្ច្រាស់ទិសគ្នាបាទហើយក៏បុកគ្នាយ៉ាងពេញទំហឹងបណ្ដាលឲ្យភាគីអ្នកបើកបរថយន្តម្នាក់គឺថាគាត់បានបាត់បង់ជីវិតតែម្ដងនៅទៀតជាប់ក្នុងកាប៊ីនរថយន្តតែម្ដងបាទ បាទនៅពេលនោះប្រជាពលរដ្ឋនិងសមត្ថកិច្ចក៏ប្រើថាដែកឬក៏ឈើផ្សេងៗដើម្បីយកទៅគោះគោះរថយន្តហ្នឹងឲ្យប៉ោងឡើងដើម្បីទាញយកអ្នករងគ្រោះទៅក្នុងរថយន្តនោះតែម្ដងហើយប្រើរយៈពេល យកទៅសង្គ្រោះនៅមន្ទីរពេទ្យជាបន្ទាន់ផងដែរបាទប្រិមត្តទីទីប្រឹកក៏ថ្នាក់ចរាចរណ៍ខាងលើនេះកាត់ឡើងកាលពីវេលាម៉ោង បាទគឺមានមួយគ្រឿងគាត់បើកបរពីខាងអ្នកលឿងឈ្មោះទៅភ្នំពេញបាទគឺរថយន្តរបស់គាត់ពណ៌សមកហ៊ានដាយពាក់ស្លាកលេខ3A 30B 61បាទដោយឈ្មោះកុយសុភាពភេទប្រុសអាយុ42ឆ្នាំស្នាក់នៅរាជធានីភ្នំពេញគាត់រងរបួសធ្ងន់សង្កាត់ទឹកតិចបានបញ្ជាក់ឲ្យដឹងបន្ថែមទៀតថារថយន្តមួយគ្រឿងគឺម៉ាកហ៊ានដាយពណ៌សពាក់ស្លាកលេខ3A 00 61គឺបើកពីទិសដៅពីអ្នកលឿងទៅភ្នំពេញលុះមកដល់កន្លែងកាត់ហែកក៏បានរីចង្កូតបាទមកខាងឆ្វេងដៃហើយក៏បានបុកជាមួយរថយន្តម៉ាកហ៊ានដាយដែលពណ៌សដែរពាក់ស្លាកលេខ3A 33 ស្រោមប្របីនោះយ៉ាងពេញទំហឹងតែម្ដងដោយទិសដៅពីភ្នំពេញទៅអ្នកលឿងគឺថាបញ្ច្រាស់ទិសគ្នាប្រិមត្តបាទចឹងធ្ងន់ធ្ងរណាស់បណ្ដាលឲ្យភាគីខាងអ្នកបើកបររថយន្តមួយគ្រឿងគឺថាបាត់បង់ជីវិតគៀបជាប់នៅក្នុងរថយន្តចំណែកភាគីអ្នកបើកបររថយន្តមួយគ្រឿងទៀតគឺថាគាត់រងរបួសធ្ងន់ត្រូវបានគេដឹកយកទៅសង្គ្រោះឯមន្ទីរពេទ្យហើយប្រិមត្ត ប្រិមត្តទីរវាងពាក់ព័ន្ធទៅនឹងករណីគ្រោះថ្នាក់ចរាចរណ៍ខាងលើនេះដែរបាទត្រូវបានសមត្ថកិច្ចអះអាងថាបណ្ដាលមកពីអ្នកបើកបររថយន្តហ៊ានដាយដែលពាក់ស្លាកលេខបាទតាកែវ 3A 00 21នោះគាត់ធ្វើប្រហែសបាទគឺបើកដោយគ្មានការប្រុងប្រយ័ត្នបាទមិនត្រួតពិនិត្យផ្លូវឬក៏ស្ថានភាពផ្លូវឲ្យបានត្រឹមត្រូវថាខាងមុខហ្នឹងមានការបត់បែនចង្អៀតឬក៏យ៉ាងម៉េចទេបាទគឺថាគាត់ជន់ពេញទំហឹងបាទគឺថាលឿនជ្រុលទៅហើយ អញ្ចឹងធ្វើឲ្យការគ្រប់គ្រងយានយន្តហ្នឹងមិនបានឡងទេបាទគេថាមានបញ្ហាអីកើតឡើងគឺដូចក្នុងករណីអញ្ចឹងគឺយើងគ្រប់គ្រងមិនបានទេបណ្ដាលឲ្យគ្រោះថ្នាក់កើតឡើងបាទអញ្ចឹងជាព័ត៌មានមួយដែលជម្រាបឲ្យប្រិមត្តបានជ្រាបជាព័ត៌មានហើយសូមប្រិមត្តទាំងអស់បាទបង្កើតនៅការប្រុងប្រយ័ត្នក្នុងការបើកបរជាពិសេសគឺបងប្អូនដែលអ្នកបញ្ជាយានយន្តបាទ
รอทายนั่นคือตรกรุบจะบอกจราจรหนึ่งกบบอลเลื่อนเพ่ตนะบอลเลื่อนยืงปีบาหนึ่งกบกรงนะปริมดพอทักเครื่องมาซีนบาเลื่อนหน้าคลังหน้าจังยืงบาละมอมมกุ้งตะดากูดาวที่เป็นเซ็กคือกรุบจะบัดเต็มดองจมพวกกระทรวงได้เปียปอนกูแต่ปุ่งรึ่งในฉบับจราจรบาดเปียปอนตัวหนึ่งกาบาหุ่นละบืนบาดตัวหยุบกระดอยไงกระดอยเปียปอนตัวหนึ่งตรงเพลาตะกุบใบใจบาดให้กลายคลาดได้ยิงเมียนเพลาตัวจังเอ็ดกุบใบใจกันลองลานกันลองมาโตมันกาเตกับมันไตเต้าดักพระสัญญาสละสัญญาบาดยืดยืดบาดดำใบจีเฟียงหรือกรุธนาทิ้งลายบาดสมปงรังฉบับในบันทามติดดำใบอ้อยบองโอนยืงบาดจีพอดปีกรุธนาประทับบองโอนยืงบาดมุจมนุนโต้กอดมันบานกึศกู้ปีศกตุกตัวคลวนเตกันนาลางกันบัญชีจังโกดยืนย้อนคือไตแต่เป็นยับแต่แต่จองชนะจังบาดวาเจนคณีบาดกลายคลาในครองริจินิพนุเป็นคือกลายคลาเคล้ากบใบใจกันลงฉบับโลกได้กลายคลาโกมันบาดใบใจกันลงหมดโตลงลานได้กับมันแต่เพลิงมือจุ่มล้วนได้ใบใจกันลงหายกบองปอนยิงแล้วแต่บาดโจลชีวิตกันลงคณีบาดหมดโตภาษาไปนั่งบาดหมดครองเพลิงลานนี่เต้าไอ้ลานวาสลามตัวโจลของเพลิงหมดโตเพลิงระบบเนี่ยทำไมจึงเต้าจังสมิตาบงการนาคากรบจับจังอคเนจิบสักคือซุ่มเปะป้อนบาดปงรึ้งไอเมนเตนในกาพาวินในจมพวกบองปนเดลเมื่อมันกรบจับบาดให้สมมิตาบ่อไอฟื้นตะบานคือดะในกำราสวัสดิ์เพียบในกรบติกันไล่เอาแต่เขาคือผ่าดับเตี้ยผ่าดับกันไล่ทุกการแต่มาดองบาดเจ็บสักคือบองโอนมอโต้ภาษาอับหรือก็มอโต้แล้วคือกิจการกวาดบากเราขนมกลงรถยนต์ต่างดองบาดต่างจำสเก็ตเคยได้ปริมัดคือกวาดมันบานบางตะขนมกลมนุกลงลองได้กี่ใบใจเอาสำหรับมอโต้หรือก็มอโต้กองใบที่คือถากวาดบางตะขนมกลงลองรถยนต์จังกรณีการล้างจานให้จำพวกยืนยนต์เว้นคือจังได้ขณะกวาดว่าสนามคือโจตะขนมข้างกลงลองรถบอลเนี่ยทำไมเชื่อหรือก็กลงลองมอโต้ตะไฮจังสมบองคนยื่นเมตตายกโยคเนียหนึ่งโจรมกรุบบัดจังออกเนียบัดดำใบบัญชีนกกระทนะก็มอยกัดล่างกระทาอายุชีวิตระบายยื่นมีนดำไล่เชียงตรอบสมบัติระบายยื่นติดติดปริมดบัดประสันยื่นถุยประหายยื่นหนึ่งบัดบองหายตรอบอายุชีวิตหรือก็คอยขาดตรอบสมบัติระบายยื่นมาบองพระโอนมุจิมนวลกดสลายรถยนต์นกกระทนะปติงมอไทยมาจูดองแอลดอกเลี้ยงมันอ้อยปลาได้ดีก็มาตายเนื้อเปลืองบัญชียื่นย้อนคือพลิกล้วนกาปีอยู่จุดบัดคล้วนบาดอ่างตึงมาเส้นปมวยมาเส้นบุญตึงมาติงทำไมบัดจวนมากับกับจึงอัดกรุบจับยังเถื่อเอากัดฮัดเนื้อตามดองเพลาซึ่งคำท้าบองปอนยังหนึ่งโจรวงกรุบบับหนึ่งเหยาะระลึกตึงอักเนียเหยาะหมกกรุบจับตึงอักเนียหนึ่งบัญชียื่นย้อนโดยละเบือนยึดละโมมันให้กลมเลื่อนไปไปเหมือนกันเลื่อนมีนเรื่องกัดลางหายบาดจังชาวบ้านสมบัญจบในคลำสารวมได้จำเรียบจูนไปมดเปียปอนตึงกระจอนเป็นนิดนะสมบัญจบติดตามนะบอกคนดอกบองโป้ได้คอมตามด้านสนับในคลำสารในปรมีนตั้งไปดามเราดอกจบจมูกหนึ่งเขียงบาดบาดเขียงบาดสมบัติคนหนึ่งกรุบจุนโป้ไอบองโป้มีนสกสวัสดิ์เพียบของการเทอมนาทีจิตช่างง่ายกลมพลิกกรุบจุบัดต่างออกนี้ปะเดือดเซตจมูกเครื่องเงียบบาร์รอดก็มอชก็ระบบจมัดในการมันดาการมิดโดยอาจิตนากลายนั้นก็ส่งไปเหมือนมิตาขันไตไปตุ้นหนึ่งจูรุมบาดจีมติยบานมกจมัดตัวยกโดยก็ได้ดีแต่คอมพลีทนะบัดช่วยจุดสับสกายหนึ่งสัญญาลูกดังลำไส้ตัวบานโพดมินทำไมทำไมปีรุกจมัดเว้นจีเรงรอดให้ผ่องได้บัดสำหรับปีนี้จมัดส่งออกคนชราหนึ่งส่งอัญญาลบอนกายกรุบเรียไปมติตรำนะสัญญาจุกเนียปีกร้อยส่งออกคน